অভ্যাস অইছে, এখন কিচ্ছু মনো থাকে না। রাত্রে আজওয়াইনটি গরম করি রাখলাম, খাইতাম আর ভুলি গেছি, মনো অইছে না। সকালে উঠি দেখি জাগাত রইছে। তারপরে আমার আর আমার তাইনর নাস্তা নিলাম, নাস্তা উস্তা খাইয়া উঠিতে না উঠিতে তাইন বাজার লইয়া আইছইন। এদিন আর খাস আমার রান্দার মনও না। তারপরে লইয়া আইছইন তো রান্দাত লাগি গেলাম। ইখানো কড়াই ওটাই গরম বইয়া তেল ঢালিতাম, দেখি তেল নাই কন্টেনারো, ইলা কাটা নগদ নানি ডাল আমার তো পুরা লাগে। তে ডালিয়া উলিয়া পেঁয়াজ পেস্ট করিলি, টমেটো আমি কাটিয়া দেই, পেস্ট ভালা লাগে না, ফ্লেভার এনহান্স ওরকম ভালা লাগে। তারপর ভালা ঠিকসে মশলা কষাই লিছি, কষাইয়া পনির উনির ওয়াশ করিলাম, ওয়াশ করিয়া আনি মশলা কষি গেছে তো ডালি দিন। জল খাওয়াত গেলাম তো একটু কম দেখিয়া খাইলিছি, খাইয়া লগে লগে বইয়া রাখিছি, পরে নাইলে আলসি উঠি যাইবো আবার খাইবার অইলে কম দেখলে। তারপরে ইখানো পনির অইগেলো, লাড়ি উড়ি দিলাম। এই পনির আবার ব্যাঙ্গালোর পর্যন্ত গেছে, তো চিনি আরো একটু ডালি দিলাম পনিরর মাঝে। আলু উলু ভাজা করিলিছি, তারপরে বাসন ধোয়াত গেলাম, গিয়া স্ক্রাবার আর খুঁজাই পাই না। এক তিনবার ফ্রিজ খুলি স্ক্রাবার খুঁজাইছি, আস্তা ঘরো খুঁজাইছি, পাইছি না। পরে অনো বাটির নিচে পাইলাম। তো বাসন উসন ধইয়া কিচেন উচেন ক্লিন করিয়া লইলাম আমার খানি, ডিশ আউট করলাম, ডাইল আর নগদ খাইছি না, পরে কিনারো আনিয়া রাখি দিছি, কই লাগলে খাইমু। কারণ আমার তাইনরে খানি, তাইন খাইয়া কইছইন তো টেস্টি অইছে। আর এরপরে ইখান বাইর লাগি একটু লইলাম, তারপরে বাবার বাড়িত গেলাম গিয়া এদিন একটু হাঁটি হাঁটি। আর মা ব্যাঙ্গালোর যাইতা তে দেখিয়া অইলাম দিয়াইলাম। গিয়া দেখি তারা ঘরো ধুমধাম লতা কাটা চলের রাত্রে। কারণ রান্না বান্না আছে। তারপর তো বাবার বাড়িত গেছি, পান খাইমু না, এমন অইবো না। তে রাইত 11টার সময় আই গেলাম, আওয়ার সময় দেখি তা বৃষ্টি দের সাইডো।